cha bọc mai bọc nè này ná ngày nay dân trang man là tè thay tè cha nó dân trang đô mình tham bọc mai bọc nơi cái tục chúa rồi mới còn tè đài tôi cái pot nơi ti cái lại na tè ná bọc mai bọc nè ngày nay dân sang tè thay đòi cho bắp thò mà chết sang tè thay đà rầm ó sang tè thay để xong hai dân chưa tham mình khó lắng này kêu cho mình ai phong năng nhom nơi tè chúa nhom bẹt hai bên này hàng cùng khoa bây giờ vậy được à khoa là chưa khoa là sang tè thay khoa là nhom ai thưa bàn khoa đại pi à làm phơi chất ở dương bài cho bắp thòm chiết chẳng từ thưa mấy nhà kêu ô con tè cha từ print tè thay để dương chẳng man cho một bật là cái tục kế cái bật tè dương là bỏ dương hơi điệp trong tục đại sát là bỏ cha tè một man để dương ăn pra xong bột chạy chành đám bay ơi mình tham một pol mình bật lư sọc phep trâu nè rồi bỏ cha vì mình mới rụng tràn về cái dương ăn pra chỉ chạy xong tục cho cái này thôi dương nâng tè dương nâng bị sọc ở mọc chứ ná tè khá thấu mặt ai tè khá tôi còn nên nó có tục kinh còn chơi giờ tình nhọc nó có tục kinh bạc quạt này chẳng ai bông mai bông ổn ô con tè cha nào bây giờ tè thay à vậy bắp thò mà chết đừng chặt chành ơi sầm khán dương sông hói dương mẹ rầm cọ cái đá dương mẹ rầm sầm máy tê ru nơi chầm mũi tè cha tè thay tè cha sập ngay dương riệp cho màu mình thay chỉ cần bay mình lại kênh rồi môi cô tục chúa cho mình là cái tục mà cái tục ấy tục tắc con nơi nắng chỉ cần bay con nơi nắng lại kênh con nơi nắng này chân sông mai bông ôn ở cái này rẽ xa ô con bị tè túi nước bàn dương bàn tè thay chân sông mai bông ôn cất bài vị trí miền cất bài nẹt miền tè sầm bài bị là chú chỉ nơi cái tục chúa cô dương ru nơi bài tè bị là sầm mai thắc nhom cái bông nơi tè bị là nó ngày chẳng ai bông mai bông ôn ở cái này công sầm mai rương áp vị trí miền á mà cắt phơi cắt ở bờ dương hai công pram nè na bao kia mình chưa dương này dây từ luôn ai dương căn bị tập hơi từ xe mau một màn năm tiết xem màn teผมนั่นnày hồi tháng mẹ cứ có xem gì tham mấy bậc xem on bạc hai nhưng mà rồi chiêng pi đôi chiêng một con chiêng ọt kho bộ cào kho không chất thì hiên cất ọt bảo hiên cất nông sầm ra bảo mình hiên cất cứ ọt chẳng đô ròm đô pe và lìa ca cất ná ô con te cha dược te thay nhom chưa thả bàn rồi may luôn nữa không te cha năng te chua năng thả chia te vì la tại chia cô đau để dương đặt trong màn màu bởi dương mình thôi chẳng thế cứ là tập phá cứ vì ăn bàn này dương nơi te chua dương nơi te chua rạm dương nơi chẳng phát đồ nó chụp cái đường nâng phim rùa cho bắp thò mà chết cất hai bàn nâng cất ấy bàn nâng chẳng chui từ cất đường ó chui từ cất đường này dương man te phải cất từ bàn đại cất tha dương ai prao tha một pol phơi chết bỏ dương nè đàm bay ao thò mà chết chặt ca riệp trà mà dương chẳng pe về lìa môi đồ xạ sầm bay khai tới vùng mùi khai sân tới dương đang miên phần lư trời đô là việc mách trời ban là việc mách dương ban tam năng ngày chẳng ai bông mai bông bốn hiên sầm rải chật hiên plak đồ cà ru nở nè hai dương thưa ca nghi dương thưa ca đòi mặt chặt bảo rosi dương rosi ở chụp ba có kho kho dương trời tam đan chỉ vật luôn ai dương trời tại mưa trông trôi chim xe côn rồi bỏ dương nè con mệnh hai còn rằng mệnh hai côn về khác còn tơ riêngแต่ก่อนเป็นอายุตะเรียน5 ឆ្នាំ 6 ឆ្នាំ ឬមកក៏3 4 ឆ្នាំយើងដាក់គាត់ចូលសាលាហើយចឹងគាត់ទៅយើងទៅដានពេលគាត់ទៅរៀនផងណាគាត់មានមិត្តភ័ក្តិមិនគាត់មិនទៅសួរសុខទុក្ខទៅឆែកសួរគាត់មែនតើព្រោះកាលណាយើងនៅផ្ទះទូចពេលខ្លះត្រូវការលើកទឹកចិត្តចំពោះកូនយើងទៅរៀនកុំឲ្យគាត់បាក់ទឹកចិត្តកុំឲ្យមិត្តភ័ក្តិរបស់គាត់អីចឹងណាធ្វើឲ្យគាត់មានអារម្មណ៍មួយអត់សុខចិត្តទេបាក់ទឹកចិត្តរៀនអត់ប្រកែអត់ទៅសាលារៀនបងកូនធំចឹងណាចឹងជួយប្រើធម៌ពលយើងជាម្ដាយត្រូវតែហៅគាត់និយាយឲ្យលើកទឹកចិត្តគាត់ណាថាទោះជាយើងពេលនេះយើងខ្វះខាតទោះជាពេលនេះកូនអត់តមាននេះតែទីពេលវេលាខាងមុខកូននឹងមានពេលវេលាខាងមុខកូននឹងបានរបស់អ្វីដែលកូនប្រាថ្នាចឹងសូមឲ្យកូនទាំងអស់គ្នានិងពុកម៉ែបងប្អូនទាំងអស់រួមលោកទាំងអស់ណាគិតបែបងាយសบายព្រោះលើលោកនេះគ្មានអ្វីបានមកដោយយើងមិនគិតទេបើយើងចង់បានច្បាប់ធម្មជាតិចង់បានរបស់ដែលល្អអស្ចារ្យត្រូវតែប្រើខួរក្បាលគិតបើតាមសម្បកក្រៅយើងអត់អាចទេមានគ្រប់យ៉ាងគឺអត់អាចទេ
ប្រើកម្លាំងសិតសាតគឺអត់អាចទេព្រោះកម្លាំងគ្រាន់តែបានដូរបាយ3ពេលកម្លាំងគ្រាន់តែបានដាច់ខែដាច់ខ្យល់ដាច់ខែសល់ខ្លះតែប៉ុណ្្នឹងអញ្ចឹងសូមឲ្យពុកម៉ែបងប្អូនកុំផ្ទុកណាកុំផ្ទុកគំនិតអវិជ្ជមានកុំផ្ទុករឿងរ៉ាវដែលថាពេញដោយជីវិតមួយដែលយើងគិតថាវាខ្វះនេះខ្វះនោះទៀតចង់ដូរផ្ទះថ្មីចង់នៅផ្ទះថ្មីតាមក្តីប្រាថ្នាត្រូវហ៊ានប្រាថ្នាត្រូវហ៊ានគិតត្រូវហ៊ានបដូរគំនិតហើយស្រមៃទោះជានៅផ្ទះប៉ុណ្ណាក៏ដោយត្រូវតែដាក់ប្រាប់ខ្លួនឯងថាខ្ញុំកំពុងនៅផ្ទះក្តីសម័យរបស់ខ្ញុំហើយចង់បានចដាកាច់ចដាត្រង់ចដារបៀបម៉េចណាចាប់ផ្ដើមដាក់គោលដៅទៅចាប់ផ្ដើមធ្វើការងារទៅធ្វើការងារក្នុងចិត្តផលិតចេញក្រៅច្បាប់ធម្មជាតិឲ្យអ្នកគិតបីអ្នកនឹងបាននឹងអញ្ចឹងកុំភ្លេចពាក្យនឹងនិយាយដល់ដែរឲ្យសមឲ្យសមនឹងពាក្យនេះឲ្យដែរណាដើម្បីឲ្យពាក្យនឹងคล้ายទៅជាទម្លាប់របស់យើងអញ្ចឹងល្អូហ្មងក៏បានដែរល្អូបែបអាចឆែកយៈហ្មងទៅឆែកយៈថាខ្ញុំមកមានក៏មានម៉េះនៅផ្ទះវិឡាធំស្កឹមស្កាយចដាកាច់អូមានគ្រប់យ៉ាងទាំងអស់នៅលើនៅនេះហ្នឹងអញ្ចឹងមកណាវាអស់ចាពេកពុនណាចឹងសូមឲ្យពុកម៉ែបងប្អូនគិតបែបងាយគិតបែបសុបាយរស់ក្នុងកលៈទេសៈដែលមានរួចរាល់ក្នុងក្តីប្រាថ្នាគោលដៅរបស់យើងដើម្បីឲ្យគោលដៅនិងក្តីប្រាថ្នាយើងទៅមុខវាមិនអាចថយក្រោយទេព្រោះការគិតរបស់យើងបែបងាយហើយការគិតរបស់យើងវានឹងរលូនទៅតាមនឹងអញ្ចឹងសូមឲ្យពុកម៉ែបងប្អូនបានមើលคลิปវីដេអូនេះហើយជួយចែករំលែកបន្តណា like share comment អាចឆាតប្រឹក្សាបានព្រោះអីពេលខ្លះស្ដាប់វីដេអូคลิปខ្លីនេះទៅពុកម៉ែបងប្អូនអាចមានចម្ងល់ព្រោះវាអត់ក្បោះក្បាយអស់អាចឆាតផ្ទាល់តាមមកតាម Telegram អ្នកគ្រូបានណា086 519 337 078 322 968ដើម្បីប្រឹក្សាបន្ទាន់ក៏បានដែរណាដើម្បីមិនបន្ទាន់ទេបងប្អូនចង់បានប្រឹក្សាទៅអត់មានអស់សេវាអីទេដើម្បីជាចំណេះដឹងមួយយើងឈានទៅរកអនាគតដែលមានផ្ទះស្រុកស្ដំដែលមានអ្វីៗដែលកូនចង់បានអញ្ចឹងណាមិនថាចាស់ថាក្មេងទេឲ្យតែមានជំនឿនិងការគិតឲ្យតែការជឿអ្វីគ្រប់យ៉ាងវានឹងបានព្រោះជំនឿបែបធម្មជាតិមិនមែនជំនឿអ្នកណាមកតាក់តែងទេធម្មជាតិយុត្តិធម៌ចំពោះបងប្អូនរួមលោកទាំងអស់ណានៅលើលោកនេះអត់មានច្បាប់ណាមកតាក់តែងជំនឿធម្មជាតិទេមានតែធម្មជាតិតាក់តែងមកស្រាប់យើងគ្រាន់តែរស់ក្នុងធម្មជាតិហើយយើងគិតបែបធម្មជាតិទៅអ្វីគ្រប់យ៉ាងវានឹងមកងាយឯងហើយចឹងអ្នកគ្រូក៏សូមអរគុណនិងសូមជូនពរឲ្យពុកម៉ែបងប្អូនរួមលោកទាំងអស់គ្នាណាជួបតែអ្វីដែលគិតថាសំណាងជួបអ្វីដែលថាអស្ចារ្យគិតអ្វីដែលមានតែភាពរុងរឿងក្រុមគ្រួសារកូនចៅអាចនៅជាមួយគ្នាអាចនិយាយពាក្យល្អរឿងដែលអស្ចារ្យកើតឡើងសូមឲ្យចេញជាលទ្ធផលសូមឲ្យទង្វើធ្វើរាល់ថ្ងៃឲ្យคล้ายជាទម្លាប់រឿងល្អឲ្យคล้ายជាទម្លាប់ការគិតវិជ្ជមានគិតល្អសូមអ្វីៗនៅលើលោកនេះឲ្យកើតតែពិភពស្រស់ស្រាយពិភពមានបានពិភពអស្ចារ្យកុំឲ្យសាងតែភាពមួយដែលមិនច្បាស់លាស់ណាព្រោះជីវិតយើងម្នាក់បើសិនជាយើងមិនគិតរឿងល្អទេគ្មានអ្នកណាមកជួយគិតយើងគ្មានអ្នកណាជួយសាងឲ្យយើងទេសាងបែបណាវានឹងបានបែបនោះហើយអញ្ចឹងសូមឲ្យពុកម៉ែបងប្អូនអរគ្នាចាប់ផ្ដើមទៅណាព្រោះនេះជាคลิปមួយដែលយើងបដូរផ្ទះចង់បានផ្ទះថ្មីត្រូវអរគុណផ្ទះចាស់ត្រូវរៀបចំផ្ទះចាស់ត្រូវស្រឡាញ់ផ្ទះចាស់ដើម្បីយើងផ្លាស់ទីលំនៅតែបើសិនជាពុកម៉ែបងប្អូនបានហើយដល់ពេលវេលាហើយគេនឹងរើផ្ទះចាស់ចេញអញ្ចឹងធ្វើឲ្យយើងលំបាករត់ទៅជាងមុនទៀតអញ្ចឹងកុំខ្លាចរអានឹងច្បាប់ធម្មជាតិមួយនេះណាស៊ូដល់ទីបំផុតដល់គោលដៅព្រោះកាលណាយើងរុះរើផ្ទះហើយច្បាប់ធម្មជាតិគេនឹងចាត់ការធ្វើផ្ទះថ្មីឲ្យអញ្ចឹងសូមហើយទទួលឲ្យច្បាប់ធម្មជាតិនឹងរើផ្ទះចាស់បើរើផ្ទះចាស់វាអាចវេទនាជាងមុនក៏បានដែរអញ្ចឹងកុំខ្លាចត្រូវតែប្រាប់ខ្លួនឯងដដែលដើម្បីឲ្យយើងខ្លាយជាមនុស្សម្នាក់ដែលរឹងមាំផ្នែកផ្លូវចិត្តព្រោះផ្លូវចិត្តគំនិតវាជាកត្តាមួយសំខាន់សម្រាប់ពុកម៉ែបងប្អូនទាំងអស់គ្នាដែលហ៊ានសម្រេចចិត្តណាការងារធំនឹងបានធំគិតតូចនឹងបានតូចច្បាប់តាក់តែងមកហើយមកយុត្តិធម៌ស្មើគ្នាมันអាចពុកម៉ែបងប្អូនរស់រត់កិច្ចពីធម្មជាតិបានទេរស់ដោយធម្មជាតិមានក្តីសុខសប្បាយអ
ចឹងសូមអរគុណបងប្អូនមកមើលคลิปវីដេអូនេះពីដើមដល់ចប់ណាសូមអរគុណសូមឲ្យមានតែក្តីសុខក្តីចម្រើនអរគុណ